ހަމައެކަނި ގުނުމުގެ މައްސަލަތަކެއް ނޫން އުޅެނީ އިނގޭތޯ. އެ ފޮށީގަ އެބައުޅޭ އިލެކްޝަން އަޅުގަނޑުމެން މިކިޔާ ފްރޯޑު ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން ފާހަގަވި. އެ އަޅުގަނޑުމެން އޭރުވެސް އެ މައްސަލަ ބަލަމުން ދިޔައީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭތޯ، އަޅުގަނޑުމެން މި ފްރޯޑުތައް އޮވެގެން އިލެކްޝަންސްގެ ނަތީޖާ އެ ފޮށި ބާތިލް ކުރި. އަޅުގަނޑުމެން ވޯޓުލާ މީހުންގެ ރަޖިސްޓްރީ ބެލިއިރު ވޯޓު ލީ ކަމަށް ދައްކަނީ، ރަޖިސްޓްރީން ދައްކަނީ 113 މީހުން. އެހެންނަމަވެސް 130 އަށް ވޯޓު ކަރުދާސްކޮޅު އަޅުގަނޑުމެންނަށް ނެގުނު.